นี้ได้เมนูทอดเด้อพี่น้อง มาเด้อกินข้าวนำกันจ้า ทอดหมูสามชั้นเนาะทุกคนเนาะ กินข้าวทอดหมูสามชั้นตำหมากถั่ว อยากบอกว่าแซ่บแซ่บ มีของทอดแล้วก็ต้องมีของตำแม่นบ่จ้า มื้อนี้จอยก็ซื้อหมากถั่วมาตำกินกับหมูทอด อยากบอกว่าแซ่บแซ่บเลย มาเด้อกินข้าวนำกันเด้อจ้า กินข้าวรอบดึก จอยบ่ได้ถ่ายให้เห็นตอนที่จอยกินเนาะทุกคน เนื่องจากพ่อบ้านเพิ่นกินนำ คันสิถ่ายมันก็เลยยาก จอยก็เลยบ่ได้ถ่าย อยากบอกว่าตำหมากถั่วทอดหมูมื้อนี้เป็นหยังที่เข้ากันหลายทุกคน ผู้ใดคิดหยังบ่ออกเนาะทุกคน จอยมีเมนูมาแนะนำเด้อ ทอดหมูสามชั้นใส่หมากถั่ว บ่แม่น ทอดหมูสามชั้นกินกับตำหมากถั่ว อยากบอกว่าแซ่บแซ่บ เว้าผิดเว้าผือถืกก็ขอโทษขออภัยทุกคนเลย กินข้าวสองคนคือเก่าจ้า กินข้าวไปนำก็ผิดกันไปนำ พ่อบ้านก็เว้าว่าทอดอันมันกรอบโพดว่าซั่นซะ ตำบักถั่วก็ใส่ผักอีตู่ทุกคน ไผแหน่เคยกินตำบักถั่วใส่ผักอีตู่ แต่จอยหั้นมักใส่ผักอีตู่ ใส่ผักกะแยง ผักกระเทียม จอยบ่ค่อยมักปานใด ตำถั่วทุกคนมักกินแนวใด คอมเมนต์บอกกันได้เด้อจ้า